智康，嗰、那个咧你唔好嗌到太快，太快就变李智康啦。所以正话嗰数目咧，其实我啱啱知唔知咧？你知唔知？我啱啱喺度谂，哇！呢笔发我呢个月四廿千，呢个月四廿千唔错，呢个月四廿千，我冇谂到系有差唔多七字头咗嗬。你哋想唔想我呀？好容易嘅，因点解咧？郑爽、宋、宋唐、宋唐就得噶啦，唔好宋唐啊，宋唐啊啫嗬。不过咧喺度咧，首先我好多谢我哋嘅老细啦，即系我哋嘅创办人，因为佢俾我哋好多机会啦。如果佢冇去入呢个仪器嘅话咧，其实我系相信我唔会有今日呢个咁嘅成绩嘅。哦，所以我哋俾我哋老细一个掌声好唔好？所以第二咧就系我哋嘅总监啦，我哋嘅呢个廖总监啊，真系我哋嘅老细同我哋嘅廖总监啊，哇，真系我俾你好大力嘅掌声，你俾一个掌声先。咁我唔好讲佢啦，我系未睇过老细咧，自己已经系百年咗嘅老细，仲系企喺前线嘅。咩叫前线咧？即系亲自落去讲嘅，佢系亲自飞嚟飞去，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 系亲自讲噶。所以我哋睇到老细系咁啊，咁我哋要唔要系咁啊？我肯定更加我哋嘅冇用啦，系咪啊？所以我要俾你哋一个掌声，使唔使一个掌声？啊！咁我再落嚟咧，我就系多谢我嘅老婆，因为做咩咧？我老婆上个月先生嘅，上个月生日系我哋上个月系最忙嘅时候，佢就我最忙嘅时候，佢生咗个仔出嚟，所以有冇时间陪佢咧？冇时间陪噶，但系咧，佢好支持我，佢都好鼓励我，所以可以俾我咧有时间去帮，然后咧帮更加多嘅人。啊！所以我哋都俾我老婆做出嚟玩。咁好再落嚟咧，肯定我好多谢咩咧？就是、我哋嘅 MF 啦，我哋嘅 VVIP 啦，所有你哋啦。因为点解咧？如果冇你哋嘅相信嘅话咧，我今日一定唔会企喺呢度噶，我都唔会有咁嘅收入。因为咧，要攞一个大喇喇三四十千出嚟，简唔简单啊？老实讲，系咪我冚只眼咁话啊？攞去碌啦就得咗，系咪啊？唔系噶，真系我有嗰个信任。佢只会攞嗰四廿几千嚟投资喺你嘅身上，啱唔啱啊？所以咧，佢哋嘅支持咧，对我嚟讲系一个鼓励嚟嘅，俾你自己一掌声好唔好？不过咧，今日咧，我最想讲嘅系咩咧？正话我老细有讲到话呢、这个十月嘅四号、五号，我哋一个 release workshop 有冇啊？嗰一日咧，我记得我系带咗四十几个人，我带咗四十四个人。即是上个月的四号五号，我带了四十个人去，有些呢还是 free 的，即是我们 free 票给他，那个票我不是钱买的，我、哦、要钱买的，你知不知道？我 free 给他，没相干，这个 free 值不值得？哇，你看我现在 free 了一张票五百扣啊，我拿几多free 十张有六十几千 OK 没有啊？啊、所以落嚟呢個一月份啊，你去 free 幾張你自己睇下啦嚇。因為咧呢個 Elite Workshop 嚟講咧係一個好大嘅推動。我就係因為你參加咗個單單兩日嘅時間就係四號五號，淨係花咗五百蚊，你睇呢個生意做唔做得㗎啫？就係、是、因為呢個五百蚊咧改變咗我成個幸運啊，成個呢個命運啊！我相信係咪？之前喺十月份嘅時候咧，只係我哋幾個大領袖。即是应该大概二十个去推广我们这个生意的啫。但是呢今个月呢我们是有几个人去推啊。我六十几个魔法 franchise, 再加上所有的 VVIP 是一起推啊。你相不相信我这个月是不是是不止386张啊，肯定最少是两倍以上啊。所以我这个月拿六字头啊，我下个月我拿一字头才行，不是收钱啊，我拿一字头，老细拿，我们的老细给我老细一个掌声好吗？啊，所以这个一月十七号和十八号呢，我呢就打算带一百个去的了，你呢我就不知道你打算带多少个了，一个人呢是五百元而已，不过五百元呢有机会换六十九千啊！睇你再送几多张啦，吓、啊，嗯，所以咧，
希望大家呢，因为这个生意可不可以做呢，我的手上呢是帮助很多有癌症的人的，就是很多有问题的人去找回自己健康，所以可不可以做呢，六十几个已经做了 mobile franchise， 你觉得可不可以做啊？啊，所以呢这个机会呢是大家的，所以老细正话讲那十亿啊跟你有没有关呢，啊，我就看你是不是我的其中一份子了。如果其他分子的话呢，我相信我可以做到六十几千，你肯定可以做到百几千，因为我们都有很多老细，啊，对不对，啊，所以希望大家下来的呢，这个台就是你们的了，好不好啊，多谢大家。